చాలా రోజుల వరకు కూడా ఇది గురక, నిద్రకు సంబంధించిన వ్యాధులు ఇవి గిన తీసుకుంటే ఒక బ్రిడ్జ్ అంటే ఒక విధమైన ఊపిరితిత్తులకు సంబంధం లేదు అన్నట్లు చాలామంది చూశారు. కానీ ఇప్పుడు డైరెక్ట్ లింక్ ఉందనే విషయం చాలా వరకు తెలుస్తుంది. ఎందుకంటే శ్వాసకోశంలో శ్వాస తీసుకునే దాంట్లో ఇబ్బంది అనేది జరిగితేనే గురక అనేది వస్తుంది. ఎలాగా అడ్డుపడినట్టు అయితే శ్వాస తీసుకునేటప్పుడు ఎక్కడైనా అది ముక్కు నుంచి వెనక ఫారింగ్స్ అంటాము, అక్కడి నుంచి గొంతులో కానీ లేకుంటే వోకల్ కార్డ్స్ దగ్గర ట్రకియా అండ్ ఎయిర్వేస్ ఇవన్నీ కూడా సీక్వెన్స్గా తీసుకుంటే ఎక్కడి నుంచి అయితే మనం శ్వాస తీసుకుంటామో ఆ యొక్క అవయవాలన్నీ కూడా ఇన్వాల్వ్ అయ్యి ఎక్కడైనా ఏదైనా ఇబ్బంది ఎదురైతే మనకు శ్వాస తీసుకోవడం కష్టం కావచ్చు. మెకానికల్ ప్రాబ్లం అన్నమాట, ఇన్ఫెక్షనే ఉండాలంటే తో కావచ్చు. వీటిల్లో ఒక పెద్ద కారకం ఇప్పుడు మనం చూస్తుంది ఏంటంటే ఒబేసిటీ. ఎందుకు? భారీ కాయలు, వాళ్ళు బరువు చాలా ఎక్కువగా ఉండడం వల్ల ఏమవుతుందంటే గొంతు చుట్టూ ఫ్యాట్ ప్యాడ్స్ సరౌండింగ్ టు ద నెక్, ఫ్యాట్ ప్యాడ్స్ ఎయిర్వేని వాటిని కంప్రెస్ చేయడం వల్ల ఏమవుతుంది, ఆల్రెడీ కొద్ది కంప్రెస్ స్టేట్లో ఉన్నప్పుడు, ఉదయం పూట యాక్టివ్గా ఉన్నప్పుడు, మూమెంట్లో ఉన్నప్పుడు, మసిల్ స్ట్రెంత్ బాగున్నప్పుడు శ్వాస తీసుకోవడం ఇబ్బంది కాదు. నిద్రలోకి వెళ్ళినప్పుడు, డీప్ స్లీప్లోకి వెళ్ళినప్పుడు మసిల్ రిలాక్స్ అవుతుంది. మసిల్ రిలాక్స్ అయినప్పుడు ఏమవుతుందంటే ఎయిర్వే కొలాప్స్ అవుతుంది. అంటే ఏంటి, అవి గుండ్రంగా కాకుండా ఒకసారిగా అణిగిపోయినట్టు అయిపోతుంది. అలాంటప్పుడు శ్వాస లోపలికి వెళ్ళడం కానీ, గాలి లోపలికి వెళ్ళడం కానీ, బయటికి రావడం కానీ సరిగ్గా జరగదు. ఇలాగా 1-2 రోజుల గురించి కాదు ఇది. ఇలాగ జరుగుతూ ఉంటే గురక అనేది కూడా ఉంటుంది. ఒక రోజులో ఉండదు కదా గురక అని ఎవరు కంప్లైంట్ చేస్తారు, కనీసం ఏళ్ల తరబడి కూడా జరుగుతూ ఉంటుంది. ఇలాగా జరుగుతూ ఉంటే కొద్దిగా ఆక్సిజన్ క్యారింగ్ కెపాసిటీ ఇన్సైడ్ ద బాడీ తగ్గుతుంది. అంటే ఆక్సిజన్ అన్ని కణాలకి, శరీరంలో అన్ని కణాలకి ఆక్సిజన్ సరిగ్గా అందకపోవడం, కణాల నుంచి విసర్జించే కార్బన్ డైఆక్సైడ్ పూర్తిగా బయటికి పోకపోవడం, ఎలాగూ కొన్ని గంటల పాటు ప్రతిరోజు ఇలా జరుగుతూ పోతూ ఉంది అంటే ఇది సెకండరీగా గుండె మీద భారం పడడం కానీ, హార్ట్ ఫెయిల్యూర్ అని కానీ, శ్వాస తీసుకోవడంలో ఇబ్బంది కలగడం కానీ, కార్బన్ డైఆక్సైడ్ రిటెన్షన్ అయ్యి బ్రెయిన్ మీద కూడా ఎఫెక్ట్ పడి, అంటే ఏమంటారు, మగత నిద్ర పూర్తి కానప్పుడు ఎలా ఉంటుంది, నెలల తరబడి నిద్ర పూర్తి కాలేదు ఎలా ఉంటుంది, తూగుంటుంది. బైక్స్ కానీ డ్రైవింగ్ చేయడం కానీ చాలా రిస్కీ అవుతుంది వాళ్ళకి. హెవీ మిషనరీ ఆపరేట్ చేయడము రిస్కీ అవుతుంది. సో ఇలాంటి ఇబ్బందులు ఎదుర్కొని అలాగే రెస్పిరేటరీ ఫెయిల్యూర్, హార్ట్ ఫెయిల్యూర్ అయ్యే అవకాశం ఉంటుంది. అందుకే దీన్ని మెటబాలిక్ డిసార్డర్ అంటాం. అంటే బరువు పెరగడానికి కారణం ఏంటి, కొలెస్ట్రాల్ పెరగచ్చు, ఫ్యాట్, అలాగే హైపోథైరాయిడ్. కొంతమంది ఏ కారణం లేకుండా ఎక్కువ మేము తినట్లేదు అయినా కూడా బరువు పెరుగుతున్నాం. థైరాయిడ్, ఒకవేళ థైరాయిడ్, హైపోథైరాయిడ్ ఇలాంటి ఇబ్బందులు ఎస్పెషల్లీ మనం ఉమెన్లో చూస్తాం. ఉండడం వల్ల ఏంటంటే వాళ్ళు తేలికపాటి తక్కువ తింటున్నాం అయినా కూడా బరువు పెరుగుతున్నాం అంటారు. అప్పుడు అలా అనగానే కూడా మేము థైరాయిడ్ కూడా చెక్ చేస్తాం. సో ఇలాంటి వాళ్ళల్లో కూడా అవన్నీ కూడా చెక్ చేసుకొని ఏది కారణము అనేది సరి చేసుకోవాల్సిన అవసరం ఉంది. ఆ విధంగా ఈ నిద్రకు సంబంధించిన వ్యాధులు, దీన్ని ఓఎస్సీ అంటాం, అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా. అది గురకని తగ్గించుకునేదానికి మొదటి ప్రయత్నంగా బరువు తగ్గించుకోవాలి. లేకుండా కూడా వస్తుంది అంటే టెస్ట్ చేసి ఎక్కడైనా అబ్స్ట్రక్షన్ ఉందా శ్వాస తీసుకునే నాళాల్లో అనేది కూడా చెక్ చేసి దానికి సంబంధించి పల్మనాలజిస్ట్తో చూపించుకొని ప్లస్ ఆర్ మైనస్ ఏంటికి కూడా ఒక్కోసారి చూపించాల్సిన అవసరం వస్తుంది. ఇది ఐ మీన్ చాలా ఎక్కువగా ఇప్పుడు కొత్త తరంలో కనిపిస్తుంది. యంగ్ పీపుల్లో కూడా గురక అనేది చాలా ఎక్కువ. ఒక కాలంలో అయితే ఓన్లీ ఓల్డ్ పీపుల్ అనేవాళ్ళు, ఇప్పుడు చాలా ఎక్కువగా పెరుగుతుంది. దీనికి కూడా టెస్ట్ చేసి మాత్రం చూడాల్సిన అవసరం ఉంది. స్లీప్ స్టడీ అని, నిద్ర స్టడీ అనేది కూడా చేసి నిర్ధారణ చేయాల్సిన అవసరం ఉంటుంది ఒక పల్మనాలజిస్ట్ యొక్క పర్యవేక్షణ.